హాయ్ ఫ్రెండ్స్. ఫ్రెండ్స్ ఈరోజు వీడియో వచ్చేసి చాలామంది బర్త్డే వీడియోస్ అని అంటున్నారు. అందుకోసమే బర్త్డే వీడియో చేసిన. సూపర్ వచ్చింది ఫ్రెండ్స్. అందరికీ నచ్చుతుంది, ఖచ్చితంగా నచ్చుతుంది అని అనుకుంటున్నా. నచ్చితే మాత్రం కంపల్సరీగా లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. వీడియో ఎక్సలెంట్ ఉంది ఫ్రెండ్స్. ఒకసారి డెమో చూడండి. డెమో చూస్తే మీకే అర్థమవుతుంది. ఫ్రెండ్స్ డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలే మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మర్చిపోకండి. చిన్న రిక్వెస్ట్ అనుకోండి. తప్పకుండా లైక్ అండ్ కామెంట్ చేయండి ఫ్రెండ్స్. ఇలాంటి వీడియోస్ ఎన్నెన్నో వస్తుంటాయి, అవి కూడా చూడొచ్చు సబ్స్క్రైబ్ చేసి ఉంటే. ఇంకొకటి మన సెకండ్ ఛానల్లో క్యాప్ కట్ యాప్ గురించి వీడియోస్ వస్తుంటాయి. అవి కూడా మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా ఆ ఛానల్ని కూడా సబ్స్క్రైబ్ చేసుకోండి. క్యాప్ కట్కి సంబంధించిన వీడియోస్ మాత్రమే వస్తుంటాయి ఆ ఛానల్లో. ఈ ఛానల్లో ఏమో అలైట్ మోషన్ వీడియో, ఆ ఛానల్లో క్యాప్ కట్ వీడియోస్ తప్పకుండా డైలీ ఒకరోజు మిస్ అయినా ఒకరోజు తప్పకుండా వస్తాయి ఫ్రెండ్స్. అవి మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. మీకు బర్త్డేకి సంబంధించిన లిరిక్స్ ఉంటుంది, డేట్ అవి. ఇప్పుడు దీనికి మీరు చేంజ్ చేసుకోవాలంటే చేంజ్ చేసుకోవచ్చు. మీ బర్త్డే చేంజ్ చేయాల్సిన అవసరం లేదు. జస్ట్ మీరు నెల, డే అండ్ డేట్ అంతే చేంజ్ చేసుకోవాలి. చేంజ్ చేయడం సింపుల్. ఇప్పుడు 17 ఉందిగా, దీన్ని టచ్ చేసి ఎడిట్ టెక్స్ట్. ఇక్కడ మీ డేట్ ఆఫ్ బర్త్ ఎంత ఉందో అంతా రాసుకోండి. నేను ఎగ్జాంపుల్గా 10/9 అని రాస్తున్నా. ఇలా 9 జూన్, 9 ఆల్రెడీ దాటిపోయింది. 20 రాస్తున్నా. 20 ఇట్లా 20 జూన్ మండే. ఇట్లా మీకు నచ్చిన విధంగా యాడ్ చేసుకోండి మీరు. సింపుల్గా ఎడిట్ టెక్స్ట్లోకి వెళ్ళి ఎడిట్ చేసుకోవడం ఉంటుంది. సింపుల్ ఉంటుంది. ఎడిట్ చేసుకోవచ్చు. ఇలా ఏదైనా యాడ్ చేసుకోవచ్చు. కలర్తో ఉంటుంది, సూపర్గా ఉంటుంది. మళ్ళీ ఇక్కడ మధ్యలో ఒక గ్రూప్ ఉంటుంది. ఈ గ్రూపు మళ్ళీ మనం ఫొటోస్ యాడ్ చేసుకోవాలి. ఇప్పుడు 6 సెకండ్ 22 మిల్లీ-సెకండ్ దగ్గర నుంచి ఫొటోస్ యాడ్ చేసుకోవాలి. మీ ఫొటోస్, బర్త్డే ఎవరిది ఉందో ఆ ఫొటోస్ని యాడ్ చేసుకోండి. సింపుల్గా 1 బై 1 యాడ్ చేసుకోవచ్చు. ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్కర్ వచ్చి కట్ చేసుకోండి. కట్ చేసి ఆ ఫోటోని ఈ గ్రూప్ కిందకి తీసుకురండి. మళ్ళీ ఇక్కడ కూడా ఒక ఫోటో యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్కర్ వచ్చి కట్ చేసుకోవాలి. కట్ చేసి దీన్ని కిందికి తీసుకురావాలి, గ్రూప్ కిందికి. ఈ విధంగా కనబడుతుంది. మళ్ళీ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్కర్ వచ్చి కట్ చేసుకోండి. ప్రతి ఫోటోకి లాస్ట్ వరకు సేమ్ ప్రాసెస్. ఇలాగే కంటిన్యూగా ఫొటోస్ని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్కర్ వచ్చి కట్ చేసుకోండి. చివరి వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. షేక్ ఎఫెక్ట్ యాడ్ చేయడం సింపుల్గా ఉంటుంది. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. స్కిప్ చేస్తే కన్ఫ్యూజ్ అవుతారు. సింపుల్గా ఉంటుంది కానీ కన్ఫ్యూజ్లో ఉంటుంది. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి ఫ్రెండ్స్. ఇప్పుడు షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ అని ఉంటుంది. అది ఓపెన్ చేస్తే ఇక్కడ 1, 2, 3, 4 మొత్తం 4 ఫొటోస్ ఉంటాయి కదా. ఒక్కొక్కటి క్లియర్గా చెప్తా. ముందుగా ఫస్ట్ ఫోటో ఉందిగా, దీన్ని పైనుంచి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు ఇక్కడ ఫస్ట్ ఫోటో వస్తుంది. ఈ ఫోటో
6 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ టైల్ పక్కన నార్మల్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్గా ఈ విధంగా వస్తుంది. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటో ఉంది కదా, దీన్ని కూడా సేమ్ ప్రాసెస్. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు దీనికి పేస్ట్ చేసుకోవాలి. సో గ్రూప్ తర్వాత వచ్చే ఫోటో ఉంటుంది ఇక 10 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్ ఈ విధంగా వస్తుంది. సో ఒక్కటి ఏంటంటే మర్చిపోయిన ఫ్రెండ్స్, ముందుగా ఈ ఫోటోని డూప్లికేట్ చేసుకోండి, డూప్లికేట్ లేయర్. సో పైన ఉన్న ఫోటోని పేస్ట్ చేసుకోండి. సో పైన ఉన్న ఫోటోని పేస్ట్ చేసి కింద ఫోటో ఉందిగా దీన్ని ట్యాప్ చేసి ఎఫెక్ట్లోకి వెళ్ళి యాడ్ ఎఫెక్ట్లోకి వెళ్ళి సో ఇక్కడ గ్యూస్ అండ్ బ్లర్ యాడ్ చేసుకోండి. సో సింపుల్గా ఇలా యాడ్ చేస్తే ఈ విధంగా కనిపిస్తుంది. సో చూసారు కదా. ఇంకొకటి దీనికి కూడా సేమ్ కింద ఫోటో ఉందిగా, దీనికి కూడా గ్యూస్ అండ్ బ్లర్ అని యాడ్ చేసుకోండి. సో ఇదే. సో మీకు నచ్చిన అంతా యాడ్ చేసుకోండి. సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఈ గ్రూప్కి చెప్పలేదు కదా, ఈ గ్రూప్ని ఫొటోస్ ఎలా యాడ్ చేసుకోవాలంటే గ్రూప్ ఓపెన్ చేసుకోండి. ఎడిట్ గ్రూప్లోకి వెళ్ళి సో ఇక్కడ ఫొటోస్ ఉన్నాయి కదా, సింపుల్గా మీరు ఏం చేస్తారంటే 9:16 రేషియోలో ఫొటోస్ కట్ చేసుకోండి. కట్ చేసుకొని ఫోటో మీద టచ్ చేసి కలర్లోకి వెళ్ళి ఇక్కడ లాస్ట్ ఇక్కడ స్టార్ గుర్తుందిగా, ఈ డబ్బా మీద టచ్ చేసుకొని సో ఇప్పుడు మీ ఫోటో ఎక్కడ ఉందో ఆ ఫోటోని యాడ్ చేసుకోండి. సింపుల్గా కట్ చేసిన ఫోటో ఉంటుందిగా 16:9లో ఆ ఫోటోని యాడ్ చేసుకోవాలి. సో సింపుల్ ఈ ఫోటో ఉందిగా, ఈ ఫోటోని యాడ్ చేసుకుంటున్నా. సింపుల్గా ఇలా యాడ్ చేస్తే వచ్చేస్తుంది. సింపుల్ ప్రాసెస్ ఉంటుంది. లాస్ట్ వరకు మొత్తం 1 2 3 4 5 మొత్తం 5 ఫొటోస్ ఉంటాయి కదా, 5 ఫొటోస్ని యాడ్ చేసుకోండి ఈ విధంగానే. సో బ్యాక్ వచ్చేస్తే ఇలా వచ్చేస్తుంది మళ్ళీ సింపుల్గా ఈ విధంగా. సో ఇలా వచ్చేస్తుంది. సో చూసారు కదా. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ సెకండ్ అయిపోయిందిగా, థర్డ్ మూడవ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి కింది నుంచి కాపీ చేసుకోండి. సో బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ 12 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర పేస్ట్, ఈ ఫోటోని పేస్ట్ చేసుకోండి. 12 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర మళ్ళీ 12 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఒక ఫోటో, అండ్ మళ్ళీ 13 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర. సో ఈ ఫొటోస్ 3 ఫొటోస్ యాడ్ చేసుకోండి. ఇక్కడ 1 2 3 ఈ 3 ఫొటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో మాత్రమే ఉంటుంది. ఈ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో 14 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్గా ఈ విధంగా వస్తుంది. సో ఇప్పుడు కంటిన్యూ సేమ్ ప్రాసెస్ పేస్ట్ టైల్. సో పేస్ట్ టైల్ చేసుకోండి. సింపుల్ ఈ విధంగా వచ్చేస్తుంది. కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్. సో ఈ ఫోటో లాస్ట్, ఈ ఫోటోతో ఆల్మోస్ట్ వీడియో కంప్లీట్. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇలాంటి వీడియోస్ ఎన్నెన్నో వస్తుంటాయి. ప్రతి వీడియో మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.